الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. وأصلي وأسلم على المبعوث رحمة للعالمين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، أما بعد. السلام عليكم ورحمة الله وبركاته. އިމާމު ނަވަވީ ރަޙިމަހުﷲގެ 40 ޙަދީޘް އަޅުގަނޑުމެން ކުޑަކުޑަ މިސްކިތުގަ މިހާރު ކިޔަވަމުން ދަނީ. މި ޙަދީޘް ފޮތުގެ މިހާރު އަޅުގަނޑުމެން ކިޔަވަމުން ދަނީ ދެވަނަ ޙަދީޘް، އެއީ ޙަދީޘް ޖިބްރީލް، ޙަދީޘް ޖިބްރީލުގެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޖިބްރީލް ޢަލައިހިއްސަލާމް ކުރެއްވި ސުވާލުތަކުގެ ތެރެއިން އިސްލާމްދީނާ ބެހޭގޮތުން ކުރެއްވި ސުވާލާ ހިސާބުން އަޅުގަނޑުމެންނަށް މިދިޔަ ހަފްތާތަކުގައި ދެވިފަ. މި ހަފްތާގަ މި ފަށަނީ އިސްލާމްކަމާ ބެހޭގޮތުން ސުވާލު ކުރުމަށް ފަހުގަ ދެން ޖިބްރީލް ޢަލައިހިއްސަލާމް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކުރެއްވި ސުވާލު ވިދާޅުވަނީ، فأخبرني عن الإيمان، ތިމަންކަލޭގެފާނަށް އީމާންކަމާ ބެހޭގޮތުން ޚަބަރު ދެއްވާށި. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖިބްރީލް ޢަލައިހިއްސަލާމް ޙަދީޘް ކުރައްވަނީ އީމާންކަމުގެ ރުކުންތައް، قال: أن تؤمن بالله وملائكته وكتبه ورسله واليوم الآخر وتؤمن بالقدر خيره وشره. قال: صدقت. މިތާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާން މި ކުރައްވަނީ އީމާންކަމުގެ އަސްލު، އީމާންކަމުގެ މޫ ބިންގާތަކުގެ ވާހަކަ. އެއީ އަޅުގަނޑުމެން ގަހަކަށް ވިސްނާކަމުގަ ވާނަމަ، ގަހުގެ މޫތަކުގެ މިސާލު. ނުވަތަ އިމާރާތަކަށް ވިސްނާކަމުގަ ވާނަމަ، އޭގެ ފައުންޑޭޝަންގެ މިސާލު. އެ މޫތައް އުފުރިގެން ހިނގައްޖެ ކަމުގަ ވާނަމަ، ގަސް މަރުވެގެންދާ، މޫތަކުން ގަސް އުފުރިލާފި ކަމުގަ ވާނަމަ، ނުވަތަ އެކޮށް ބުރިކޮށްލާފި ކަމުގަ ވާނަމަ، ގަސް މަރުވެގެންދާ. ހަމަ އެގޮތަށް އީމާންކަން މި ރުކުންތަކަށް މީހަކު އިންކާރުކޮށްފިނަމަ، ކާފަރު ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ އީމާންކަން އޭނާގެ ކިބައިން ނެތިގެން ދާނެ، މަރުވެގެން ދާނެ. މިކަމުގެ މިސާލެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ބަޔާން ކުރައްވާފައިވޭ، ألم تر كيف ضرب الله مثلا كلمة طيبة كشجرة طيبة أصلها ثابت وفرعها في السماء. ﷲ ރަނގަޅު ބަހެއްގެ މިސާލު ދެއްސެވި ކަމުގަ ކަލޭގެފާނު ދެކިވަޑައިގަންނަވަންތޯއޭ؟ އެއީ އެގަހެއްގެ މޫތައް ބިމުގަ ހަރުލާފަ ހުންނަ، އަދި އެގަހެއްގެ ގޮފިތައް ބިޔަކޮށް ހެދި ފެތުރިފަ މައްޗަށް އުފުލިފަ ހުންނަ ގަހެއްގެ މިސާލު. تؤتي أكلها كل حين بإذن ربها. އެ ގަހުގެ ވެރި އިލާހު އެދިވޮޑިގަންނަވާ، ނޫނީ އިޒުނަ ދެއްވާ ކޮންމެ އިރެއްގަ މޭވާ ލިބި ލިބި ހުންނަ ގަހެކޭ. ويضرب الله الأمثال للناس لعلهم يتذكرون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް މީސްތަކުންނަށް މިސާލު ޖައްސަވަނީ އެއުރެން ހަނދުމަކުރުމަށްޓަކައި. މިތާގަ ބަޔާންވެފައިވާ ގަހަކީ އެއީ ކަދުރު ރުއް ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ. އެހެންވީމަ އެ މޫތައް، ގަހުގެ މޫތައް އުފުރާލާފި ކަމުގަ ވާނަމަ ގަސް މަރުވެގެން ދާނެ. އީމާންކަމުގެ މޫތައް މިދެންނެވި ރުކުންތަކަށް މީހުން ކާފަރުވެއްޖެ ކަމުގަ ވާނަމަ، މީހާގެ އީމާންކަން ވެސް އެމީހާގެ ކިބައިން މަރުވެގެން ދާނެ. ﷲ ތަޢާލާ ކީރިތި ޤުރްއާނުގަ ބަޔާން ކުރައްވާފައިވާ ފަދައިން، الإيمان فقد حبط عمله وهو في الآخرة من الخاسرين. އަދި އީމާންކަމަށް ކާފަރުވާ މީހާ، ފަހެ ހަމަ ކަށަވަރުން އެމީހާގެ ޢަމަލުތައް ބާޠިލްވެގެންވޭ. އަދި އޭނާ ވާނީ އާޚިރަތް ދުވަހުގަ ގެއްލެނިވެ ހަލާކުވެގެންދާ މީހުންގެ ތެރެއިން. އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ومن يكفر بالله وملائكته وكتبه ورسله واليوم الآخر فقد ضل ضلالا بعيدا. އަދި ﷲ އަށާ، އެކަލާނގެ މަލާއިކަތުންނަށާ، އެކަލާނގެ ބާވާލެއްވި ފޮތްތަކަށާ، އެކަލާނގެ ފޮނުވި ރަސޫލުންނަށް، އާޚިރަތް ދުވަހަށް ކާފިރުވާ މީހާ ދަންނާށޭ، ފަހެ އޭނާ ދުރުވެގެންވާ މަގުފުރެދުމަކުން މަގުފުރެދިގެން ހިނގައްޖެ. މި އީމާންކަމުގެ ފުރަތަމަ ރުކުނެއް ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން މި ކުރައްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވުން. އެއީ އީމާންކަމުގެ ހުރިހާ ރުކުނެއްގެ އަސްލު، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވުން. އީމާންކަމުގެ ހުރިހާ ރުކުނެއް ކުރިފަޅާ ހެދިގެން އަންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވުމުން. އަދި އީމާންކަމުގެ ހުރިހާ ރުކުނެއް ތަބާވާ ރުކުނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވުން. އަދި އީމާންކަމުގެ ހުރިހާ ރުކުނެއް ރުޖޫޢަވާ ރުކުނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވުމަކީ އެއީ ރައްބުވަންތަ ކަމުގަ އެކަލޭ އިލާހަކީ އެއީ އެއްކައުވަންތަ އިލާހުކަން ހިތުގެ އަޑިން ތެދުކޮށް ޤަބޫލު ކުރުން. އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާއަކީ އެއީ ހުރިހާ އެއްޗެއް އުފެއްދަވާ ގެންގުޅުއްވާ އިލާހު ކަމަށް، އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާއަކީ ހުރިހާ އެއްޗެއްގެ މިލްކުވެރި އިލާހު ކަމަށް، އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާއަކީ ހުރިހާ އެއްޗަކަށް ރިޒްޤު ދެއްވާ އިލާހު ކަމަށް، ހުރިހާ ކަމެއް ތަދުބީރު ކުރައްވާ އިލާހުކަން އެއްވެސް ޝައްކެއް ނެތި، ދަތިކަމެއް ނެތި ހިތުގެ އަޑިން ޤަބޫލުކުރުން. މިފަދަ ޤަބޫލުކުރުމެއް ޤަބޫލުކުރާ މީހަކަށް ވަރަށް ބޮޑެތި ހިތްހަމަޖެހުންތައް ލިބިގެންދާނެ. އޭނަގެ ރިޒްޤު ދަތިވެގެން އޭނަ އެކަމާ ހާސްވެގެން އުޅޭކަށް ނުޖެހޭނެ. އޭނަގެ ކަންތައްތައް އޭނަ އުނދަގޫވެގެން އޭނަ އެކަމާ ހާސްވެގެން އުޅޭކަށް ނުޖެހޭނެ. އޭނަ ޤަބޫލުކުރާނެ އޭނަގެ ހުރިހާ ކަމެއް ބައްލަވާ ވޮޑިގެންވާ، އޭނަގެ ހުރިހާ ކަމެއް އައްސަވާ ވޮޑިގެންވާ، އޭނަގެ ކަންތައްތައް ތަދުބީރު ކުރައްވާ އިލާހަކު ވާކަށް. އެހެންވީމަ އެފަދަ ހިތްހަމަޖެހުމެއް މިކަންކަން ފުރިހަމަ ގޮތުގަ އީމާންވާ މީހަކަށް ލިބިގެންދާނެ. ހަމަ އެގޮތަށް އެ އިލާހަށް އީމާންވުމުގެ ތެރޭގަ އިލާހުވަންތަ ކަމުގަ އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ އެއްކައުވަންތަ ކުރުން ހިމެނޭ. އެ އިލާހަކީ ޙައްޤު ގޮތުގަ އަޅުކަން ކުރެވޭ ހަމައެކަނި އިލާހުކަން ހިތުގެ އަޑިން ޤަބޫލު ކުރުމާ، އެ އިލާހު ފިޔަވާ މީސްތަކުން އަޅުކަން ކުރުމަށްޓަކާ ގެންގުޅޭ ހުރިހާ އިލާހުންތަކަކީ އެއީ ބާޠިލް އިލާހުންތަކެއް ކަމަށް ޤަބޫލު ކުރުން. އަދި އެއްވެސް އަޅުކަމެއްގަ އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާޔާ އެއްވެސް އެއްޗެއް ބައިވެރި ނުކުރުން. އަޅުކަމުގަ މީސްތަކުން އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާޔާ ކަން އެއްޗެހިތައް ބައިވެރި ކުރާ ގޮތްތަކުގެ ތެރޭގަ ހިމެނޭ ދެއްކުންތެރިކަން. އެއީ ތަޢުރީފަށްޓަކާ، ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ މަޚްލޫޤުންގެ ތަޢުރީފަށްޓަކާ އަޅުކަމެއް ކުރުން، ނުވަތަ އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ވަޖްހުފުޅު އެދިގެން ނޫން ގޮތަކަށް އަޅުކަމެއް ކުރާ ކަމުގަ ވާނަމަ، އެއީ އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާޔާ އެއްޗެއް ބައިވެރި ކުރުން އަޅުކަމުގަ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭނެ ހުރިހާ އަޅުކަމެއް ކުރާއިރުގަވެސް ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުން ހަމައެކަނި ޘަވާބު ލިބެން ބޭނުން ވެގެން އެކަމަށް އެދިގެން އަޅުކަން ކުރާ ބަޔަކަށް ވާންޖެހޭނެ. ހަމަ އެގޮތަށް އީމާންކަން، ﷲ ސުބްޙާނަހު ވަތަޢާލާ އީމާންވުމުގެ ތެރޭގަ އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާގެ އެންމެހާ އިސްމުފުޅުތަކަށް، ސިފަފުޅުތަކަށް އީމާންވުން ހިމެނޭ. އެއީ ކީރިތި ޤުރުއާނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުގަ އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާއާ ބެހޭގޮތުން އައިސްފަ، އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާގެ އެންމެހާ ސިފަފުޅުތަކާ، އެންމެހާ އިސްމުފުޅުތަކެއް އޭގެ ބޭރުފުށުގެ މާނަޔަށް، އޭގެ މާނަތައް ބަދަލު ކުރުމެއް ނެތި، އެއިން އިސްމުފުޅަކަށް އިންކާރު ކުރުމެއް ނެތި، އަދި އެއިން އިސްމުފުޅެއް، ސިފަފުޅެއް އެހެން އެއްވެސް އެއްޗަކާ އެއްފަދަ ކުރުމެއް ނެތި، އަޅުގަނޑުމެންގެ ސިފަތަކާ އެއްފަދަ ކުރުމެއް ނެތި، އޭގެ ވައްތަރު ކިޔުމެއް ނެތި، ޤަބޫލު ކުރުން، އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ އެ ސިފަތައް ސާބިތު ކުރުން. ދެވަނަ ރުކުނެއް ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ މަލާއިކަތުންނަށް އީމާންވުން. އެއީ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ޚަލްޤު ކުރައްވާފަވާ އެ އިލާހުގެ މަޚްލޫޤުންތަކެއް މަލާއިކަތް ބޭކަލުންނަކީ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން ޤަބޫލު ކުރުން ހުންނަން ވާނީ. އެ ބޭކަލުންގެ ޢަދަދު ދެނެވޮޑިގެން ވަނީ ހަމައެކަނި ﷲ ސުބްޙާނަހު ވަތަޢާލާ. އިލާހު ވަޙީ ކުރައްވާފަ ފަދައިން، "وما يعلم جنود ربك إلا هو." ކަލޭގެފާނުގެ ވެރި އިލާހުގެ ޖުންދުން، ސިފައިން އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ މެނުވީ ދެނެވޮޑިގެން ނުވޭ. އަދި އެބޭކަލުންނަށް މެދުގަ އައިސްފަވާ އެންމެހާ ޚަބަރުތައް ތެދުކުރުން، ތަފްޞީލީ ގޮތެއްގަ އައިސްފަވާ ޚަބަރުތަކެއް ވެއްޖެ، ތަފްޞީލީ ގޮތެއްގަ ތެދުކުރުން، އަދި މުޖުމަލު ގޮތެއްގަ އައިސްފަވާ ޚަބަރުތައް މުޖުމަލު ގޮތެއްގަ އެކަންކަން ތެދުކުރުން، އެބޭކަލުންނަށް ވަޒީފާތަކެއް ޙަވާލުކުރެވިފަވާކަން ޤަބޫލުކުރުން، އެގޮތަށް ތަފްޞީލުކޮށް އައިސްފަވާ ކަންކަން ތެދުކުރުން. މިސާލަކަށް، އިސްރާފީލް ޢަލައިހިއްސަލާމަކީ ތާޅަފިލި ފުމެލެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެ ވަޒީފާ ޙަވާލުކުރައްވާފަވާ ފަރާތެއްކަމަށް، ޖިބްރީލް ޢަލައިހިއްސަލާމަކީ ވަޙީގެ މަލާއިކަތާ ކަމަށް، މަލަކުލް މައުތަކީ އެއީ މަރުގެ މަލާއިކަތާ ކަމަށް، މިފަދަ ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް ސާބިތުވާން ހުރި ކަންކަން، އެކަންކަމަށް އަޅުގަނޑުމެން އީމާންވާންޖެހޭނެ. އަދި ހަމަ އެއާއެކުގަ މަލާއިކަތް ބޭކަލުންނަކީ އެއީ، މަލާއިކަތް ބޭކަލުންނަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާ އަމުރު ކުރައްވާފަވާ އެއްވެސް ކަމަކާ ޚިލާފުވެ ވަޑައިގަންނަވާނެ ބައެއް ނޫންކަން ޤަބޫލު ކުރަން ޖެހޭނެ. ބައެއް ބާޠިލް ފިރުޤާތަކުގެ އަހުލުވެރިން ޤަބޫލު ކުރާ ގޮތުގަ، މަލާއިކަތް ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭކަލުން އެބޭކަލުންނަށް ޙަވާލު ކުރުނު އަމާނާތްތަކަށް ޚިޔާނާތްތެރިވެފަ، އެގޮތުން ޖިބްރީލް ޢަލައިހިއްސަލާމާ ޙަވާލު ކުރުނު ވަޙީގެ އަމާނާތާ ޚިޔާނާތްތެރިވެފަވާ ކަމަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މަޝްހޫރުވެފަ ބައެއް ޝީޢީންގެ ބައެއް ފިރުޤާތަކުގެ މީހުން ޤަބޫލު ކުރޭ. ތިންވަނަ ރުކުނެއް ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ ފޮތްތަކަށް އީމާންވުން. އެއީ، ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެ އިލާހުގެ ރަސޫލުންނަށް ބާވާލެއްވި އެންމެހާ އެންމެހާ ފޮތްތަކަށް އީމާންވުން. އެ ފޮތްތަކަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެބޭކަލުންނަށް ބާވާލެއްވުނު ވަޙީ ކަމަށް، އެ ފޮތްތަކުގަ ވަނީ އަޅުތަކުންނަށް ހުރި ހިދާޔަތް ކަމަށް، އަދި އެ ފޮތްތަކުގަ ވާ އެއްޗެއް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔުންނާ ރަސޫލުން މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވި ކަމަށް، އެ ފޮތްތަކަށް އީމާންވެ، އެ ފޮތްތަކާ އެއްގޮތަށް ޢަމަލުކޮށްފި މީހަކު އޭނައަށް ތެދުމަގުގެ ހިދާޔަތުގެ މަގު ލިބޭނެ ކަމަށް، އަދި އެ ފޮތްތަކަށް ކާފަރުވެއްޖެ މީހަކު ގެއްލި ހަލާކުވެގެން ދާނެ ކަމަށް އީމާންވުން. އަދި އެ ފޮތްތަކުގެ ތެރެއިން ތަފްޞީލީ ގޮތެއްގަ ފޮތްތަކުގެ މަޢުލޫމާތު އަޅުގަނޑުމެންނަށް އެނގެން ހުރި ޚަބަރުތައް އެނގެން ހުރި ފޮތްތަކަށް ތަފްޞީލީ ގޮތެއްގަ އީމާންވުމާ އަދި މުޖްމަލް ގޮތެއްގަ އެނގެން ހުރި ފޮތެއް ކަމުގަ ވާނަމަ މުޖްމަލް ގޮތެއްގަ އީމާންވުން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وقل آمنت بما أنزل الله من كتاب. ކަލޭގެފާނު ވިދާޅުވާށޭ ތިމަން ކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ކޮންމެ ފޮތަކަށް، ކޮންމެ ފޮތަކަށް އީމާންވަމޭ. ހަތަރުވަނަ ރުކުނެއް ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލުންނަށް އީމާންވުން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ ޝަރީޢަތް އެބޭކަލުންނަށް ބާވާލައްވާ، މީސްތަކުންނަށް އެ ފޯރުކޮށްދިނުމަށްޓަކާ އެ މަސްއޫލިއްޔަތު ޙަވާލު ކުރައްވާފަ އެއިލާހުގެ އަޅުންގެ ތެރެއިން އަޅުންތަކެއްކަން އަދި އެ ޝަރީޢަތުގެ ސަބަބުން، އެ ރިސާލަތުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުން މާތްކުރެއްވިކަން އަދި އެބޭކަލުންނަކީ ހިދާޔަތުގެ މަގަށް ގޮވާލައްވާ، ޙައްޤަށް ގޮވާލައްވާ ބޭބޭކަލުންކަން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، رسلا مبشرين ومنذرين لئلا يكون للناس على الله حجة بعد الرسل. އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ އަދި އިންޒާރު ކުރައްވާ ރަސޫލު ބޭކަލުންތަކެއް ފޮނުއްވީމޭ. އެއީ ރަސޫލުން ފޮނުވުމަށްފަހުގަ ﷲ ގެ މައްޗަށް މީސްތަކުން ދައްކާނެ ޙުއްޖަތެއް ލިބިގެން ނުވުމަށްޓަކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚަލްޤުތަކުން އުފެއްދުމަށްފަހުގަ ނަރަކަވަންތަވެރިން ނަރަކަޔަށް ވެއްދުމަށްފަހުގަ ސުވަރުގެވަންތަވެރިން ސުވަރުގެއަށް ވައްދަވާ އެހިސާބުން އެކަން ނިންމާލަން ވެސް. ނަމަވެސް އިންސާނުންނަކީ އެމީހުންގެ ޠަބީޢަތުގައި ޖަދަލު ކުރުން ގިނަ ބައެއް. އެހެންވީމާ، އިންޒާރު ކުރާނެ ބަޔަކު ނާސް ނުވަތަ ކަންކަން ކިޔާދޭނެ ބަޔަކު ނާސް، ނަރަކަވަންތަވެރިން ނަރަކަޔަށް، ސުވަރުގެވަންތަވެރިން ސުވަރުގެއަށް ވައްދަވާ ކަމުގަ ވާނަމަ، އެމީހުންގެ ޝަކުވާތައް އަންނާނެ، އެމީހުންގެ ކައިރިއަށް ބަޔަކު ނާންނަ ކަމުގެ ވާހަކަތައް އަންނާނެ. ޙުއްޖަތް ޤާއިމް ކުރާނެ. ހަމަ އެ ޙުއްޖަތް އެގޮތަށް ޤާއިމް ނުކުރެވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔުންނާ ރަސޫލުން ފޮނުއްވި. އަދި ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންނަކީ އެއީ އާދަމް ޢަލައިހިއްސަލާމުގެ ޛުއްރިއްޔާއިން ދަރިފަސްކޮޅުން އައި ފިރިހެނުން ކަމަށް އީމާންވާން ޖެހޭނެ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وما أرسلنا من قبلك إلا رجالا نوحي إليهم من أهل القرى. އަދި ކަލޭގެފާނުގެ ކުރިންވެސް ރަށްތަކުގެ އަހުލުވެރިންގެ ތެރެއިން އެބަޔަކަށް ތިމަންރަސްކަލާނގެ ވަޙީ އިއްވަވާ ރަސޫލުން ކަމާގެން ފިރިހެނުން މެނުވީ ނުފޮނުއްވަމޭ. އެހެން ރަސޫލު ބޭކަލުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވަނީ މުޅިން ވެސް ފިރިހެނުން. އަދި ޖިންނީންގެ ތެރޭގަ ރަސޫލުން ނުވާކަމަށް، އެބައިމީހުންގެ ތެރޭގަ ވަނީ އިންޒާރު ދޭ މީހުން ކަމަށް އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭނެ. ﷲ ތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފަ ފަދައިން، وإذ صرفنا إليك نفرا من الجن يستمعون القرآن. ތިމަން ރަސްކަލާނގެ ޖިންނީންގެ ތެރެއިން ބަޔަކު ޤުރްއާން އަޑުއެހުމަށް ކަލޭގެފާނުގެ އަރިހަށް ފޮނުއްވި ހިނދު ހަނދުމަ ކުރާށޭ. فلما حضروه قالوا أنصتوا. އެބައިމީހުން ޤުރްއާން އަޑުއެހުމަށް އައިސް އެމީހުން ބުންޏޭ، ހަނު ހުންނާށޭ. فلما قضي ولوا إلى قومهم منذرين. ދެން އެ ކިޔަވާ، ކީރިތި ޤުރްއާން ކިޔަވާ ވިދާޅުވެ ނިމުމުން އެއުރެން އެބައިމީހުން ޤައުމުތަކަށް އިންޒާރު ކުރާ ބައެއް ގޮތުގަ އެނބުރި ހިނގައްޖެ. އަދި ނަބިއްޔުންނާ ރަސޫލުންނަކީ އެބޭކަލުންނާ ޙަވާލުކުރެވި އަމާނާތްތައް ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދެއްވާ، އެއިން އެއްވެސް އެއްޗެއް ސިއްރު ކުރުމެއް ނެތި، އެއިން އެއްވެސް ކަމަކާ ބެހޭ ގޮތުން ދޮގުހެދުމެއް ނެތި، އެ އަމާނާތް އޭގެ އަހުލުވެރިންނާ ހަމަޔަށް ފޯރުކޮށްދެއްވި މީސްތަކުން ކަމަށް ހިތުގެ އަޑިން އެއްވެސް ޝައްކެއް ނެތި ޤަބޫލު ކުރަން ޖެހޭނެ. އަދި އެބޭކަލުންނަކީ މާތްކަމުގަ އެއްބޭކަލަކު އަނެއްބޭކަލަކާ ތަފާތުވެފަވާ ބޭކަލުންކަން ޤަބޫލު ކުރަން ޖެހޭނެ. ރަސޫލު ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭކަލުންނަކީ އަނެއް ބޭކަލުންގެ މައްޗަށް މާތްކުރައްވާފަވާ ބައެއް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، تلك الرسل فضلنا بعضهم على بعض منهم من كلم الله ورفع بعضهم درجات. އެއީ ރަސޫލުންނޭ. ތިމަން ރަސްކަލާނގެ އެ ރަސޫލުން ކުރެ އެއްބަޔަކު އަނެއްބަޔަކަށްވުރެ މާތްކުރެއްވީމޭ. އެބޭކަލުންގެ ތެރެއިން ﷲ ސީދާ ބަސް ވަޙީ ކުރެއްވި ބޭކަލުން ވޭ. އޭގެ ތެރޭގަ މޫސާ ޢަލައިހިއްސަލާމާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިމެނިވަޑައިގަންނަވާ. އަދި އެކަލާނގެ އެބޭކަލުން ކުރެ ބައެއް ބޭކަލުން ދަރަޖާގެ ގޮތުން މާތް ކުރެއްވީމެ. އެގޮތުން އުލުލް ޢަޒްމުގެ ވެރި ފަސް ބޭކަލުންނަކީ ދަރަޖާގެ ގޮތުން އެހެން ނަބީ ބޭކަލުންނަށް ވުރެ މާތް ބައެއް. އެއީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ، އިބްރާހީމް ޢަލައިހިއްސަލާމް، މޫސާ ޢަލައިހިއްސަލާމް، ޢީސާ ޢަލައިހިއްސަލާމް އަދި ނޫޙް ޢަލައިހިއްސަލާމް. މި ބޭބޭކަލުންނަކީ، މި ފަސް ބޭކަލުންނަކީ މި އުލުލް ޢަޒްމުގެ ވެރި ފަސް ބޭކަލުން. ފަސްވަނަ ރުކުން ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ އާޚިރަތް ދުވަހަށް އީމާންވުން. އާޚިރަތް ދުވަހަށް އީމާންވުމަކީ އެއީ މީހަކު މަރުވުމަށްފަހުގަ ހިނގާނެ ހުރިހާ ކަމަކަށް އީމާންވުން. މަރުވުމާ ހަމައިން އެ ހިސާބުން ޤިޔާމަތުގެ ވަގުތު އެ ފެށުނީ ކޮންމެ މީހެއްގެ ނިސްބަތުން ވެސް. އެ މަރުވުމަށްފަހުގަ ދެން ހިނގާނެ ހުރިހާ ކަމެއް، ދެން ހިނގާނެ ހުރިހާ ކަމެއް، އެކަންކަމާ ބެހޭ ގޮތުން ޚަބަރު އައިސްފަ ހުރިހާ ކަމެއް ތެދުކޮށް ޤަބޫލު ކުރުމަކީ އެއީ އާޚިރަތް ދުވަހަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. އެގޮތުން މީހަކު މަރުވުމަށްފަހުގަ އެމީހާ ޤަބުރަށް ލުމަށްފަހު، އެމީހާޔާ ޤަބުރުގަ ފިތުނަ އަންނާނެކަން، ތިން ސުވާލު ކުރެވޭނެކަން، އޭނަގެ ދީނާ، އޭނަގެ ރައްބާ، އޭނަގެ ދީނާ، އޭނަ ކާރިއަށް އައި ރަސޫލު ބޭކަލަކާ ބެހޭގޮތުން އޭނަޔާ ސުވާލު ކުރެވޭނެކަން، އަދި އެ ޤަބުރުގަ އޭނަޔަށް ޢަޛާބު ނުވަތަ ނިޢުމަތް ދެއްވޭނެ ކަމަށް، އަދި އެއަށްފަހުގަ ޤަބުރުތަކުން މީސްތަކުން ނެރެ، މަޙްޝަރު ކުރެވޭނެ ކަމަށް، އަދި މީޒާން ބަހައްޓާ، އެ މީޒާނުގަ މީސްތަކުންގެ ޢަމަލުތައް ކިރޭނެ ކަމަށް، މީސްތަކުންގެ ޙިސާބު ބެއްލެވޭނެ ކަމަށް، ޞިރާޠު މަގު ބެހެއްޓޭނެ ކަމަށް، ޞިރާޠު މަގުން މީސްތަކުން ހުރަސްކޮށް، ނަރަކަޔަށް ދާ މީހުން ނަރަކަޔަށް ނުވަތަ ސުވަރުގެ ދާ މީހުން ސުވަރުގެ ދާނެ ކަމަށް، މިފަދަ އެންމެހާ އަދި ތަފްޞީލީ ގޮތެއްގަ އައިސްފަ ހުރި ހުރިހާ ކަމަކަށް ޤިޔާމަތް ދުވަހަށް އީމާންވުމުގެ ތެރޭގަ އީމާންވުން ހިމެނޭ. މި ދުވަހަށް އީމާންވުމުގަ ދެ ދަރަޖައެއް ވޭ މުއުމިނުންގެ ތެރޭގަ. ފުރަތަމަ ދަރަޖަޔަކީ الإيمان الجازم، އެއީ ޔަޤީންކަމާއެކުގަ އީމާންވާ އީމާންވުން. މީ އެއްވެސް ކަހަލަ ޝައްކެއް ނެތި، އެއްވެސް ކަހަލަ ވަހުމެއް ނެތި، ފަސްޖެހުމެއް ނެތި، ސާފު، ޞަރީޙަ ޔަޤީންކަމާއެކުގަ 100% ހިތުގެ ޔަޤީންކުރާ ޔަޤީންކުރުމެއް. މީ އީމާން މުސްލިމަކަށް ވުމަށްޓަކާ ކޮންމެ މީހެއްވެސް ޔަޤީންކުރާ ޔަޤީންކުރުމަކަށް ވާންޖެހޭ. ޤިޔާމަތަށް އީމާންވުން، މީހަކު މަރުވުމަށްފަހު ދެންވާނެ ހުރިހާ ކަމެއް އެއްވެސް ޝައްކެއް ނެތި ޔަޤީން ކުރަންޖެހޭ. ދެވަނަ އީމާނަކީ الإيمان الراسخ. އެއީ ވަރަށް އެ އީމާނެއްގެ ސަބަބުން ޤިޔާމަތުގެ ވާހަކަތައް އަޑު އިވޭ ހިނދުގަ އޭނަގެ ނަފްސު އިޞްލާޙު ކުރުން، އިޞްލާޙުވެގެން ދާ ފަދަ އީމާން ކަމަކަށް ވުން. ބައެއްފަހަރަށް އަޅުގަނޑުމެން ޤިޔާމަތުގެ ވާހަކަތައް ހިތުގެ އަޑިން ޤަބޫލު ކުރި ކަމުގަ ވިޔަސް، އެ ވާހަކަތައް އަޑު އިވޭ އިރުގަ ނަފްސު އިޞްލާޙު ކުރުމުގެ ވިސްނުމެއް ޝައުޤެއް ޚިޔާލެއް ނާސްދާނެ. އެކަމަކު، އީމާނު ރާސިޚް، މިފަދަ އީމާނެއް ލިބިފަވާ މީހަކަށް ޤިޔާމަތުގެ ވާހަކަ އަޑުއިވޭ ކޮންމެ ފަހަރަކު، އޭނަގެ ނަފްސު އިޞްލާޙު ކުރުމުގެ ޝައުޤުވެރިކަން އެކަމަށްޓަކާ އޭނަ މަސައްކަތް ކުރާނެ. މީ އީމާނު ރާސިޚޭ މި ކިޔަނީ. މި ދެ ދަރަޖަ މި ރުކުނަށް އީމާންވުމުގެ ޢިލްމުވެރިން ބަޔާންކޮށްފަވޭ. ހަވަނަ ރުކުނަކީ ޤަޟާ ޤަދަރަށް އީމާންވުން. ޤަޟާ ޤަދަރަށް އީމާންވުމަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ކަމަށް އީމާންވުމާ، އަދި އެ ކަލާނގެ މި ދުނިޔޭގަ ހިނގާނެ ހުރިހާ ކަމެއް ލިޔުއްވާފަވާ ކަމަށް އީމާންވުމާ، އަދި ހުރިހާ ކަމެއް ހިނގަނީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޝީއަތުގެ ދަށުން ކަމަށް އީމާންވުން. އެހެންވީމަ ޤަޟާ ޤަދަރުގެ އާދެ ހަތަރު މަރުޙަލާއެއް. ޤަޟާ ޤަދަރަށް އީމާންވާ މީހާ ހަތަރު މަރުޙަލާއަކަށް އީމާންވާން ޖެހޭނެ. ފުރަތަމަ މަރުޙަލާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ކަމަށް އީމާންވުން. العلم، مرتبة العلم އޭ މި ކިޔަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔޭގަ ހިނގާނެ ހުރިހާ ކަމެއް، ކިތަންމެ ކުޑަ ކަމެއްވިޔަސް، ކިތަންމެ ބޮޑު ކަމެއް ކަމަށްވިޔަސް، ކިތަންމެ ސިއްރު ކަމެއް ކަމަށްވިޔަސް، ކިތަންމެ އަނދިރީގަ ހިނގާ ކަމެއް ކަމުގަ ވިޔަސް، މީހެއްގެ ހިތުގެ ތެރޭގަ ހިނގާ ކަމެއް ކަމުގަ ވިޔަސް، ކޮންމެ ކަމެއްވެސް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވާކަން. އަދި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެނެވޮޑިގެންވާ ގޮތާ ޚިލާފަށް އެއްވެސް ކަމެއް މި ދުނިޔެ މަތީގަ ހިނގަމުން ނުދާނެ ކަމަށް. ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާނެ ކަމަށް އީމާންވުން. ދެވަނަ މަރުޙަލާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ދެނެވޮޑިގަތުމުގެ މަތިން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔޭގަ ހިނގާނެ ހުރިހާ ކަމެއް ވަނީ ލިޔުއްވާފަކަން. އުޑުތަކާ ބިން ޚަލްޤު ކުރެއްވުމުގެ 50,000 އަހަރު ކުރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މި ދުނިޔޭގަ ހިނގާނެ ހުރިހާ ކަމެއް ލައުޙުލް މަޙްފޫޡުގަ ލިޔުއްވާފަކަން. އަދި އެ ލިޔުއްވާފަވާ ލިޔުއްވުމާ ޚިލާފަށް އެއްވެސް ކަމެއް ހިނގަމުން ނުދާނެކަން. އީމާންވާން ޖެހޭ ކަމެއް. ނަމަވެސް، މިއާއެކުގަ ފާހަގަކޮށްލަން ޖެހޭ މުހިއްމު ނުކުތާއެއް އެއީ، އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ޢަމަލުތަކުގެ މަޖުބޫރު ކަމެއް އޮތް ބައެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ލައުޙުލް މަޙްފޫޡުގަ މި ކަންކަން ލިޔުއްވީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢިލްމުފުޅުގެ މަތިވެރިކަމުން. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކާ މެދުގަ މި މީހާ ޢަމަލު ކުރާނެ ގޮތް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެން ވާތީ. އެހެންވީމަ އެ އިލާހު އެ ދެނެވޮޑިގަންނަވާ ގޮތާ ޚިލާފަށް އެއްވެސް ކަމެއް ނުވެން ހިނގާނެ. ނަމަވެސް، އަޅުގަނޑުމެން ޢަމަލު މި ކުރަނީ އެ ލައުޙުލް މަޙްފޫޡުގަ އެގޮތަށް ލިޔުއްވާފަ ވާތީއެއް ނޫން. އަޅުގަނޑުމެން އެގޮތަށް އުޅޭނެކަން، އަޅުގަނޑުމެން ކުރާނެ ކަންކަން، އަޅުގަނޑުމެން އުޅޭނެ ގޮތް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން ވާތީ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވި. އެގޮތަށް އަޅުގަނޑުމެންގެ ދުނިޔޭގެ އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ހިނގާ ކަންކަން ވެސް އެނގޭނެ. މިސާލަކަށް، ބައެއް މީހުންނަށް ބުނަން އެނގޭނެ، ތިމަންނަ ގެޔަށް ވަންނައިރު، ތިމަންނަގެ ދަރިފުޅު ހަދާނީ ކިހިނެއްކަން. އެއީ އޭނަގެ ޢިލްމު އެގޮތަށް ލިބިފަ އޮތީ. އޭނައަށް އެ ޢިލްމު ލިބިފަ އޮތީ. އަދި ވަރަށް ގިނަ ބައެއް ޢިލްމުތައް އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް އެނގޭ ކަންކަން ހުންނާނެ. މިސާލަކަށް މި ފޯނު މިތަނުން ދޫކޮށްލައިފިއްޔާ، މި ފޯނު ވެއްޓޭނެކަން އެންމެނަށްވެސް އެނގޭނެ. އެކަމް އަޅުގަނޑުމެން އެނގޭތީ ވެއްޓެނީއެއް ނޫން. އަޅުގަނޑުމެން ލިބިފަ ޢިލްމެއް މީ. އެހެން އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢިލްމުފުޅުގެ މަތިވެރިކަމުން ދުނިޔޭގަ ހިނގާނެ ހުރިހާ ކަމެއް ދެނެވޮޑިގެން ވާތީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާފަ ވަނީ، އެ ލިޔުއްވުމާ ޚިލާފަށް އެއްވެސް ކަމެއް ނުހިނގާނެ. އަޅުގަނޑުމެންނަށް އޮންނާނެ ޢަމަލު ކުރަން، މަސައްކަތް ކުރުން. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ތައުފީޤު ދެއްވާނެ އެމީހަކު ކުރާ މަސައްކަތަކާ އެއްގޮތަށް. ތިންވަނަ މަރުޙަލާއަކީ މަރުތަބަތުލް މަޝީއަ، މަޝީއަތުގެ މަރުތަބާ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޝީއަތުގެ ދަށުން ނޫނީ އެއްވެސް ކަމެއް ނުހިނގާނެކަން. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅުގެ ދަށުން ނޫނީ އެއްވެސް ކަމެއް ނުހިނގާނެކަން. މީސްތަކުންގެ ޢަމަލުތައްވެސް ހިނގާނީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅުގެ ދަށުންކަން، އެ އިރާދަފުޅުން ނެއްޓިގެން އެއްވެސް ކަމެއް ދުނިޔެމަތީގަ ހިނގަމުން ނުދާނެކަން. ހަތަރުވަނަ މަރުޙަލާއަކީ، މަރުތަބާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ހުރިހާ ޢަމަލުތައް، ހުރިހާ ކަމެއް ދުނިޔެމަތީގަ ހިނގާނެ، ހުރިހާ ކަމެއް ޚަލްޤު ކުރެއްވި އިލާހުކަން. އެއީ މީސްތަކުންގެ ޢަމަލުތަކަށް ދާންދެންވެސް، އަޅުގަނޑުމެން ކުރާ ޢަމަލުތަކަކީވެސް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޚްލޫޤުންކަން، ޚަލްޤު ކުރައްވާފަވާ ތަކެތިކަން. އަދި އެންމެހާ ތަކެއްޗާ އެ ސިފަތަކާ ހުރިހާ އެއްޗަކީވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފަވާ ތަކެތިކަން. މި ހަތަރު މަރުޙަލާ، ހަތަރު މަރުތަބާޔަށް އީމާންވާން ޖެހޭނެ ޤަޟާ ޤަދަރަށް އީމާންވާ މީހަކު. ދެން އެއަށްފަހުގަ ޖިބްރީލް ޢަލައިހިއްސަލާމް ސުވާލު ކުރައްވަނީ އިޙްސާންކަމާ ބެހޭ ގޮތުން. قال فأخبرني عن الإحسان، އިޙްސާންކަމަކީ ކޮބާކަން ތިމަންކަލޭގެފާނަށް ވިދާޅުވެ ދެއްވާށޭ. قال رسول الله صلى الله عليه وسلم ޙަދީޘް ކުރައްވަނީ، أن تعبد الله كأنك تراه فإن لم تكن تراه فإنه يراك. އެއީ ތިބާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެންނަ ފަދައިން އަޅުކަން ކުރުމޭ. އަޅުކަން ކުރާއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާގެ ލޮލުގެ ކުރިމަތިން ފެންނަ ފަދަ އިޙްސާސެއްގަ އަޅުކަން ކުރުމޭ. فإن لم تكن تراه، ތިބާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފެނުނު ކަމުގަ ވިޔަސް، فإنه يراك، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ބައްލަވާވޮޑިގެން ވެޔޭ. ތިބާ ދެކެ ދެނެވޮޑިގެން ވޭ. އެހެންވީމަ އަޅުގަނޑުމެން އަޅުކަން ކުރާއިރުގަ އަޅުގަނޑުމެން އަޅުކަން ކުރަންވީ ގޮތަކީ ނޫނީ، މީހެއްގެ އީމާންކަމާ، އިސްލާމްކަމާ އޭގެ އެންމެ ފުރިހަމަ ހިސާބަކަށް ދެވެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެންނަ ފަދަ ގޮތަކަށް އޭނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުރިފުޅުމަތީގަ ހުރެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެނުނީމަ އަޅުކަން ކުރެވޭނެ ގޮތަށް އަޅުކަން ކުރީމަ. އެ އިޙްސާސްގަ އަޅުކަން ކުރަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ނުފެނުނު ކަމުގަ ވިޔަސް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް އަޅުކަން ކުރާއިރު ހިތަށް އަރާ އެއްޗިއްސަށް ދަންދެން ވެސް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެންވޭ، ދެކެ ދެނެވޮޑިގެންވޭ. އެހެންވީމަ އެ އިޙްސާސުގަ ކުރުމޭ، އެއީ އިޙްސާން ކަމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. ދެން ޖިބްރީލް ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، فأخبرني عن الساعة، ޤިޔާމަތް ދުވަހާ ބެހޭ ގޮތުން ތިމަންކަލޭގެ